인천공은 1터미널 열차가 도착하였습니다. The train bound for Incheon International Airport Terminal 1 is opening. 출입문이 닫힙니다. Doors are closing. 열차가 출발합니다. 손잡이를 잡아주십시오. 다음 정차역은 워터파크역입니다. Train departing. Please hold on. Next stop is Water Park. 뭐야, 뼈들지마. 나안 들었는데? 뼈들지마. 근데 여기는 좀 뷰가 이쪽 반대쪽 걸리는 안 좋겠다, 그죠? 이게 다 수영장이 이거 피크야? 여기 사람 많네. 저 사진 찍는 여기 앞에. 야, 산책길 되게 잘해. 저기 뷰가. 올라가니까. 사진 찍으면 나는 너무 가성비 내가 나왔어. 수영이 아니잖아. 추운데 중에도 나 수영만 다니면 탄도가 안 맞는다고 근데 근데 그 홍천이랑 엄청 가까운 데 있는 거네 지금? 이번역은 워터파크역입니다. 내리실 문은 오른쪽입니다. This stop is Water Park. 아 진짜? The doors are on your right. 나 그렇게 갈게. 야 찬이 뻥이야 뻥. 몇 개 들었어? 이번 역은 워터파크역입니다. This stop is Water Park. 출입문 열립니다. Doors are opening. 머리가 왜 이래? 진짜 심한데? 출입문 닫힙니다. Doors are closing. 진짜 화들짝이다. 완전 화들짝. 열차가 출발합니다. 손잡이를 잡아주십시오. 다음 정차역은 파라다이스 시티역입니다. Train departing. Please hold on. Next stop is Paradise City. 야 지금 집에 있으면 기훈이랑도 못 가는데. 기훈이랑 작년 3월에 가고 친구였잖아. 몇 년째 못 갔네. 그 기훈이랑 그 차라리 너가 아는 형 있지? 그 형이 예약해준다고. 형 돈 벌었지. 우리 덕분에. 형은 누구야? 형 아니야 삼촌이야. 형이야. 사촌이야. 쥐가 싶다. 기훈이 꼬박꼬박 선물해줘. 와 미쳤는데? 지혜야 택시 탔어봐. 볼 수 있었겠어. 맞아. 진짜 심하다. 너는 타봤어? 우리 공원 갈때 계속 타봤어. 미쳤구나 미쳤어. 지혜 또 할머니랑 가면 할머니랑 또 스타일 맞는 것 같아. 그니까. 할머니 밥 먹으면서 다음 식사 아니 준비하고. 할머니 집 열장이야. 우리가 생각하는 그런 집이 아니야. 언제 걸려? 2층 집? 야 할머니 전화하면 안 돼? 조만간. 거기 한번 같이 보면 안 될까? 일절. 사과 하나 사드려야겠다. 하면 키로죠. 키위 값을. 월드 키로. 아니 우리 할머니 그 바베큐 하나 생겨가지고 빨리 써야 된다고 난리가. 어떡하냐? 10만 원만 주자. 10만 원 가져다. 그거 뭐지? 고기 세트 사가면 되지 않나? 할머니 미리 준비하지. 우선 하나
뭐가 있어? 뭘 까는 거야? 사탕같이. 그건가? 아스파트 누가? 저거 뭐야? 아스파트 새로 나는 거. 나중에 진짜 가야겠다. 그니까. 뭘 파는데? 이번 역은 파라다이스 시티역입니다. 내리실 문은 오른쪽입니다. This stop is Paradise City. The doors are on your right. 근데 이거 찾아주지. 여기 사람이 없어. 근데 동영상 그러니까 이제 슬슬 보일 때 됐는데 갈매기처럼. 또 지하로 갔나? 이번 역은 파라다이스 시티역입니다. This stop is Paradise City. 응. 신기해. 야, 그 처음에 잘 끊었잖아. 하지마. 그러니까 첫 단추를 아주 알맞게 끊었어. 출입문 열립니다. Doors are opening. 지하 너는 뭘 보이세요? 제일 큰 거에 뭐가 출입문 닫힙니다. Doors are closing. 엥겔주스가 제일 그게 뭐지? 먹는 거 말이야. 옷 살 때 막 2만 원 이런. 열차가 출발합니다. 손잡이를 잡아주십시오. 다음 정차역은 합동 천사역입니다. Train departing. Please hold on. Next stop is Administration Complex. 그치? 한번 나 후기 찾아보려고 해 지금. 사람이 일정으로. 아 슬지랑 덕분에 너도 끌걸. 그러면은 지혜가 딱 추진했을 텐데 파라다이스 스펠로. 야 그럼 뭐하냐? 슬지가 시간이 안 돼. 이번 역은 합동 천사역입니다. 몇년 됐어? 내리실 문은 오른쪽입니다. This stop is Administration Complex. The doors are on your 이거 right. 이거 뭔데? 이제 내려야 돼. 아 이거 뭐야? 제주도로 가도 되겠다. 야 지금부터 300원씩 300원? 이번 역은 합동 천사역입니다. This stop is Administration Complex. 지역에 언니들이 얘기하는 내가 잘못했나? 떨어지려고 그냥 가는 거야? SC 오졌다. 출입문 열립니다. Doors are opening. 출입문 닫힙니다. Doors are closing. 열차가 출발합니다. 손잡이를 잡아주십시오. 다음 정차역은 잔기 주차장역입니다. Train departing. Please hold on. Next stop is long-term parking. 이번 역은 장기 주차장역입니다. 내리실 문은 오른쪽입니다. This stop is long-term parking. The doors are on your right. 이번 역은 장기 주차장역입니다. This stop is long-term parking. 안 되죠. 올 때 이거 갖고 왔는데. 다시 불러야죠. 출입문 열립니다. Doors are opening. 거기 가서 만나볼게. 출입문 닫힙니다. Doors are closing. 열차가 출발합니다. 손잡이를 잡아주십시오. 다음 정차역은 인천공항 1터미널역입니다.
Train departing. Please hold on. Next stop is Incheon International Airport, Terminal 1. 이번 역은 인천공항 1터미널역입니다. 내리실 문은 왼쪽입니다. This stop is Incheon International Airport, Terminal 1. The doors are on your left. 이번 역은 인천공항 1터미널역입니다. 이 역은 종착역입니다. 이 열차는 더 이상 운행하지 않으니 고객 여러분께서는 잊으신 물건이 없도록 주의하시고 안녕히 가십시오. This stop is Incheon International Airport, Terminal 1. This is the last station of this train. Please have all your belongings and watch your step as you exit. 출입문 열립니다. Doors are opening.